เดวิด เนี่ย เจ้ากินข้าวแล้วบ่ กินแล้ว อ๋อ กินกับหยังเลยนี่ กินกับปาก กินกับปาก แม่น มึงอยากมีปากไว้กินข้าวอยู่บ่ ยิง อิหยังเลยนี่ ตัวเบิ่งหยังเลยนี่ เบิ่งข่าวคนรวยนั่นดอก ข่าวคนรวย แม่น เป็นหยัง รวยจนบ่รู้ที่มาเลย รวยจนบ่จักที่มา เออ เฮาอะนะ เป็นหยัง จนบ่มีหม่องไป เอ้ย งึดคัก โอ้ย อยากสบายเด้ อยากนั่งกินนอนกินเด้ จังใดดีเนาะ โอ้ย มันสิยากหยังเดี๋ยวนี้ เอ้า เฮ็ดจังใดซั่น เป็นง่อยอันนี้ ว้าย ไม่ใช่ อะไรพ่อ จะไปไหนอะลูก จะไปเที่ยวน้ำตกพ่อ จะไปกับใคร ไปกับเพื่อน ไปกับเพื่อน ใช่ เอานะพ่อถามหน่อย ถามอะไรพ่อ ทำไมหน้าร้อนเนี่ยคนถึงชอบไปเที่ยวน้ำตกกันนะ เอ้า แล้วพ่อจะให้เขาไปเที่ยวร้านลาบเหรอพ่อ เฮ้ย พ่อไม่รู้เรื่องเลย วิทย์ วิทย์ อิหยังเดี๋ยวนี้ แต่ว่าสิพ่นสีรถนี่แหละ เออ ให้ถามเจ้าแน่ แม่นหยังอะ สีอะไรดูโง่ สีอะไรดูโง่ สีเหลือง สีแดง สีอะไร สีหน้าของมึงตอนนี้ล่ะ อ้าย อ้าย ไม่เอา มึงเฮ็ดหยังเดี๋ยวนี้ ล้างเครื่อง เป็นหยังจังได้ล้าง ข้อมูลมันเต็ม ข้อมูลมันเต็ม แม่น ผู้ใดพามึงล้างจังซี่ เอาล้างจังได๋ซั่นน่ะ พุ้น ล้างในร้านโทรศัพท์พุ้น บ่แม่นให้มึงมาล้างเอง เวรมึงเอ้ย เอาจังซั่น หมดคำสิเว้ากับมึงคัก โอเค อ้าย อ้าย เมีย ใส่ว่ามึงบล็อกเฟซผู้สาวเก่ามึง มื้อเช้ากูยังเห็นมันย่างตลาดอยู่ มึงบล็อกภาษาใดของมึง แห้งมึงเอ้ย แม่ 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 เรื่องอะไรใบชา ช่วงนี้หนูเป็นอะไรก็ไม่รู้ เวลาอ่านหนังสือมองไม่ค่อยเห็นเลยแม่ อ๋อ แม่สายตาสั้นนะบอก โอ้ย สายตาสั้นเด้นี่ อ้าว แล้วจะต้องทำยังไงอ่ะ เอ้า สายตาสั้นก็ต้องไปวัดกันเนาะ อ้าว ทำไมต้องไปวัดด้วยอ่ะ แล้วก็ไปวัดตัวสิไปไส บ่ไปวัด ถ้าหนูไปวัด หนูจะไม่เจอพระกับแม่ชีเหรอพ่อ มันคนละวัด แห้งเอ้ย อ้าย อ้าย แม่ มึงเฮ็ดหยังน่ะ ว่าสิผสมปูนซอยช่างเพิ่นนี่แหละ มึงเฮ็ดเป็นอยู่บ่ บ่แล้ว โอ้ย บ่เป็นมึงไปขวางทางช่างเฮ็ดหยัง ออกมาเดี๋ยวนี้ แห้งมึงเอ้ย ยิง คนเฮานี่ก็เห็นเฮาบ่ใส่ทองใส่หยังก็ว่าใส่เฮากันใหญ่เลยเนาะ ว่าจังได๋ล่ะ ว่าเฮาเอาไปจำบ้าง เอาไปขายบ้าง มันก็จังซี่ล่ะคน แต่เป็นหยังมันคือบ่คิดนี่หว่า คิดว่าหยัง ที่เฮาบ่ใส่เนี่ยมันลอก เมื่อวานมีคนโทรมา ว่าผมติดหนี้กรุงศรีอยู่ 100,000 ผมเลยถามต่อไปว่ากรุงศรีตอนต้นหรือตอนปลาย อ้าว แล้วเขาว่าจังได๋ล่ะวิทย์ มันบ่ตอบ มันวางสาย แม่ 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 ยังเอาไปค่ะ เมื่อวานนี้คุณครูก็ถามด้วย ถามอะไร ถามว่าแม่ทำงานอะไร เฮ้ย ตอบครูว่าไง หนูตอบคุณครูว่า แม่ทำงานเป็นแม่ค้าขายของในตลาด เออ แล้วคุณครูเขาก็ถามอีกนะแม่ ถามอะไรอีกอะ คุณครูก็ถามว่า พ่อทำงานอะไร ตอบครูว่าไง หนูก็เลยตอบว่า พ่อทำงานทุกอย่างตามที่แม่สั่ง เอ้ย อ้าย อ้าย แม่นหยัง มึงสิเฮ็ดหยังเดี๋ยวนี้ ว่าสิก่ออิฐในห้องนี่ละ ห่วย เซาๆ เลย ไว้ให้ช่างเขาเฮ็ด เดี๋ยวเฮือนมันสิพัง เป็นหยัง ขนาดมึงซ่อมมอไซค์เนี่ย มอไซค์ยังขี่บ่ได้ แห้งมึงเอ้ย วางลงเลย เวลาเฒ่ามาก็บ่มีหมู่มีพวก บ่มีเพื่อนมีฝูง ลูกหลานก็จางหาย ไคแน่ มีคอลเซ็นเตอร์นี่แหละ ที่คอยเป็นห่วงถามโน่นถามนี่ นี่แหละมิตรแท้ No, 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 no.